ఫొని మహోగ్ర రూపంతో తీరంలో ప్రచండ గాలులు విరుచుపడుతున్నాయి. భారీ వర్షాలు ముంచెత్తుతున్నాయి. అలలు ఉవ్వెత్తున ఎగిసిపడుతున్నాయి. ఏ చెట్లు కూలుతాయో, ఏ విద్యుత్ స్తంభం తీగలు పైన పడతాయో, ఏ ఇల్లు నేలమట్టమవుతుందోనన్న భయంతో ప్రజలు ప్రాణాలు అరచేతిలో పెట్టుకుని కాలం వెళ్లదీస్తున్నారు. శ్రీకాకుళం జిల్లాలో ఫొని సూపర్ సైక్లోన్ అలజడి సృష్టిస్తోంది. గాలుల తీవ్రత క్రమంగా పెరుగుతూ భీకర స్థాయికి చేరింది. గంటకు 150 కిలోమీటర్ల వేగంతో వీస్తున్నాయి. ఇవి 200 కిలోమీటర్లకు పెరిగే అవకాశముందని వాతావరణ శాఖ అంచనా వేస్తోంది. భారీ వర్షాలు, గాలులకు అనేక చోట్ల చెట్లు నేలకూలాయి. విద్యుత్ స్తంభాలు విరిగి చాలా గ్రామాలు అంధకారంలోకి వెళ్లాయి. వజ్రపు కొత్తూరు మండలం భావనపాడు వద్ద సముద్రం 10 మీటర్ల ముందుకు వచ్చింది. గార మండలం బందరవానిపేటలో అలలు ఉవ్వెత్తున ఎగిసిపడుతున్నాయి. సంతపొమ్మాళి, వజ్రపు కొత్తూరు, మందస మండలాల్లో గాలుల తీవ్రత పెరిగింది. వీటి ధాటికి కొబ్బరి చెట్లు పడిపోతున్నాయి. శ్రీకాకుళం జిల్లాలో ఇప్పటికే 126కు పైగా పునరావాస కేంద్రాలను ఏర్పాటు చేసి ప్రజలకు తరలించారు. తాగునీటితో పాటు విద్యుత్ జనరేటర్లు, అత్యవసర మందులు సిద్ధం చేశారు. ఇచ్చాపురం మండలం ఈదుపురం పునరావాస కేంద్రానికి జాలర్లు, కూలీలను తరలించారు. 38 మంది మండల స్థాయి అధికారులు క్షేత్రస్థాయిలో ప్రజలను అప్రమత్తం చేస్తున్నారు. 9 ఎన్డీఆర్ఎఫ్, 10 ఎస్డీఆర్ఎఫ్ బృందాలు జిల్లాకు చేరుకున్నాయి. 100 మంది వైద్య నిపుణులు, 825 మంది పారామెడికల్ సిబ్బందిని మోహరించారు. పెనుగాలుల తీవ్రతకు విద్యుత్ వ్యవస్థ దెబ్బతినే ప్రమాదం ఉన్నందున 10,000 స్తంభాలను ముందస్తుగా సిద్ధం చేశారు. అత్యవసరంగా వినియోగించేందుకు 6,800 సౌర విద్యుత్ ల్యాంపులను తెచ్చిపెట్టారు. కంట్రోల్ రూమ్ నుంచి కలెక్టర్ జె నివాస్, జాయింట్ కలెక్టర్ చక్రధర బాబు పరిస్థితిని ఎప్పటికప్పుడు సమీక్షిస్తున్నారు. ఆదేశాలు జారీ చేస్తున్నారు. విజయనగరం జిల్లాలో భారీ వర్షాలు కురుస్తున్నాయి. పూసపాటిరేగ, భోగాపురం, కురుపాం, పార్వతీపురం, బొబ్బిలి, గజపతి నగరం, చీపురుపల్లి, శృంగవరపుకోటలో వర్షం పడింది. తెర్లాం, మొరకముడిదాం, గుడ్ల, గరివిడి, డెంకాడ, నెల్లిమర్లలో గాలుల తీవ్రత పెరిగింది. విద్యుత్ సరఫరా నిలిచిపోవడంతో పలు గ్రామాల్లో అంధకారం నెలకొంది. భోగాపురం, పూసపాటిరేగ మండలాల్లో హై అలర్ట్ ప్రకటించారు. తీర ప్రాంతాల్లో సముద్రపు కెరటాలు ఎగిసిపడుతున్నాయి. పెనుగాలులు వీస్తున్నాయి. కలెక్టర్ కంట్రోల్ రూమ్ ద్వారా ప్రజలను అప్రమత్తం చేయాలని అధికారులను ఆదేశించారు. విశాఖలో ఈదురుగాలులు వీస్తున్నాయి. భారీ వర్షాలు పడుతున్నాయి. తుపాను తీవ్రత దృష్ట్యా తూర్పు తీర నౌకాదళం, సహ్యాద్రి, రణవీర్, కడ్మట్ నౌకలలో వైద్య బృందాలు సహాయక సామగ్రిని సిద్ధంగా ఉంచింది. బాధితులకు సహాయం అందించేందుకు ఏర్పాట్లు చేసింది. హెలికాప్టర్లను సిద్ధంగా ఉంచింది. ముంబై నుంచి భువనేశ్వర్ వెళ్లవలసిన కోనార్క్ ఎక్స్ప్రెస్ ను విశాఖ రైల్వే స్టేషన్లో నిలిపివేశారు. ప్రయాణికులకు స్టేషన్లోనే భోజనం పంపిణీ చేశారు. నాకు ఫోన్లో మాట్లాడారు. తూర్పుగోదావరిలో తీరం అల్లకల్లోలంగా మారింది. కొత్తపల్లి మండలంలో రాకాశయాలు ఎగిసిపడుతున్నాయి. ఉప్పాడలో బీచ్ రోడ్డుపైకి సముద్రం చుచ్చుకొచ్చే రహదారి ధ్వంసమైంది. అధికారులు రాకపోకలు నిలిపివేశారు. తీరంలో మత్స్యకారుల గృహాలు నేలకూలాయి. అధికారులు వారిని పునరావాస కేంద్రాలకు తరలించారు. తుపాను ప్రభావంతో అనంతపురం జిల్లాలోనూ ఈదురుగాలులు విధ్వంసం సృష్టించాయి. నార్పల మండలం బి పప్పూరులో 50 ఎకరాల్లో అరటి తోటలు నేలకూలాయి. రైతులు భారీగా నష్టపోయారు.